안녕하십니까. 네, 안녕하세요. 저희 태양벽난로를 구입해 주셔서 감사합니다. 저희가 오늘 중대동에 와가지고 네. 난로를 이 피콜로 난로를 설치를 했는데 네. 오늘 시공 과정을 지켜보셨는데 어떠셨는지요? 오늘 오전서부터 지금 시간이 5시네. 오늘 오전에 10시쯤에 오셨죠? 10시서부터 5시 다 끝났어요. 하루면 다 끝났고요. 시공 과정이요. 정말 쏙 마음에 들어요. 제가 이 촬영을 한다 그래서 얘기하는 게 아니라요. 정말 하나하나 피스 진짜 자기 것처럼 얘기하는 거고요. 제가 이렇게 얘기한다고 해서 이게 태양 벽난로 직원도 아니고 고객이에요, 고객. 오늘 정말로 시공했고요. 지금 우리 집이고요. 예. 그리고 지금 저희가 이제 설치가 마무리된 다음에 난로를 폈습니다. 난로를 피 소감이 어떠신지요? 사실은 이 벽난로를 하기 전에 제가 소방관 생활을 20년 1개월하고 명예퇴직했거든요. 소방관 생활 20년 1개월하고 명예퇴직 얼마나 불을 많이 받겠어요. 근데 하고는 싶었는데 안전할까의 생각을 너무너무 많이 했어요. 사실은. 그래서 3년 전 거짓말 하나도 안 보내고 3년 전서부터 인터넷을 계속 뒤졌어요. 3년 할까 말까 망설였어요. 망설였는데 사실 오늘 아침 하기까지도 망설였어요. 정말로 조금 괜히 하는가? 괜히 하는가? 이런 생각을 했는데 오늘 공정 과정도 보고 다 놔두고 했는데 지금 해서 하기를 잘했다. 일도 정말 꼼꼼하게 잘했고 특히 제가 3년 동안 인터넷을 열심히 검색을 해서 태양 벽난로를 잘 찾았구나. 그리고 제가 또 여러 가지 봤는데 다른 데 다 보니까 이 연통이 다 2겹쪽으로 올라갔는데 안전하게 3겹으로 올라가요. 그런데 3겹으로 올라가다 보니까 제가 소방관 출신이라고 그랬잖아요. 그것 때문에 마음이 사실은 거의 30%에서 80% 됐고 지금 하고 나니까 100%는 아니더라도 한 98% 정도 마음이 확 들어요. 오늘 정말 잘했구나 생각을 하고요. 이거 촬영이 아니라 내가 감사를 드리고 싶어요. 감사합니다. 감사합니다. 저희 벽난로를 구입을 하셨는데 네. 구입하시게 된 계기가 어떠신지 얘기 다 했어요. 거기 들어가. 네. 그러시네요. 얘가 중간에 다 얘기가 됐는데 네. 또 물어보니까 네. 제가 말을 더 잘하는 것 같아요. 그러니까요. 이렇게 잘하시는 분이 거의 드무시네요. 그리고 정말 난로와 더불어 이 겨울을 따뜻하게 건강하게 나셨으면 좋겠고요. 사실 제가 말씀드리는 거는 보기 좋으라고 하려고 그런 건 사실 아니고 진짜 이거 제가 따뜻하게 해가지고 이렇게 애기 엄마가 사이도 오고 딸도 오고 아들도 올 때 사이 올 때는 이 보일러 난방을 굉장히 크게 틀어놔요. 왜냐면은 딸하고 아들 왔을 때 했는데 사이가 올 때는 굉장히 틀어놓는데 그때마다 사이 간 다음에 그때만큼 그렇게는 못 돼요. 그런데 이걸 놓으니까 오늘 처음 했어. 사실 오늘 처음 때 보니까 이제는 보일러를 엄청 안 떼도 되겠구나. 사실은 모양보다도 이거 따뜻한 걸로 생각하고 시작을 했는데 보니까 모양도 정말 이거는 100% 맞아요. 모양도 너무너무 예뻐요. 정말. 올겨울 진짜 기대돼요. 올겨울 정말로 따뜻하게 잘 보낼 것 같아요. 선생님 덕분에 짱짱짱 대박. 네, 온 가족이 굉장히 겨울 따뜻하게 나시고 이렇게 정말 어려운 인터뷰 응해 주셔서 감사의 말씀드리겠습니다. 감사합니다. 네네네네. 고마워요. 태양 벽난로 꼭 이용해 보세요. 정말로 제가 소방관 출신이라고 그래서 얘기하는 게 아니라 정말로 마음에 들어요. 하고 나니까 정말로 마음이 100점 100점 정말로 좋아요. 여러분 태양 벽난로